ไปแล้วผู้ โอ้ เดี๋ยวนะ โอ้ เนี่ย คอยเด็ดเอา โอ้ ครับ สำบายดีพี่น้องป้องปาย เอื้อยอ้ายชายหญิง กล่าวทักทายสบายดีพี่น้องไปทางฝั่งซ้าย สปป ลาว พี่น้องทางโซนยุโรป และก็พี่น้องประเทศไทย บ้านเฮาเนาะพี่น้องเนาะ ทักทายสบายดีพี่น้อง FC ทุกคนนะครับ สำหรับมื้อนี้เลาะมาดินสวนหมากแตงของน้องสาว กำลังเก็บพอดีพี่น้อง อันนี้ก็เลยมาถ่ายคลิปปันพี่น้องเบิ่ง วิถีเกษตรกรบ้านเฮากะแนวนี้แหละพี่น้อง ทำมาหากินเนาะ หลังจากที่แล้วจากสวนพริก กะปลูกหมากแตงไว้ พอได้เก็บขายถุงละ 10 บาท 20 บาท ก็ว่ากันไปหั้นนะ อ่ะพี่น้อง มาเก็บหมากแตงเด้หน่วยนะฮะ บ่ละ นะฮะ พุ้น พุ้น ลงไปอีก ลงไปอีก เออ ฮะเด้ฮะ เออ นั่นละ เออ บ่ มันหลีอยู่เนี่ย มันเป็นแนวนั้นแหละ คันมันได้หลีนะ คันเว้าหลีเว้าเสิงแล้วมีจะเห็นเลย หมากแตงกะละประมาณนี้แหละพี่น้องเอ้ย อันนี้ เอาไว้กินกับแจ่วคนเนาะ ตอนนี้กำลังทำการเก็บด้วยไอ้โจ๊ก วัยรุ่นบ้านโนน นี่แน่ โอ้ ได้หลายเลยพี่น้องเอ้ย หลังจากที่แล้วมะขิดเนาะ หรือว่าพริกขายเมล็ดนั่นแหละ เสร็จสิ้นไป แน่ ทางนี้ผัด เอาอะไรได้ เอาขึ้นมาพี่ โจ๊ก ก็มันขึ้นมาเทิงพี่ เออ มันละเหยียบยอดมัน กะปลูกหมากแตงนี่แหละพี่น้องเอ้ยเนาะ เพราะว่าช่วงนี้เนาะ มีเว้าเผลอกะหึ่นให้เด้หาหน่วยน้ำบาลานนะ นี่ โอ้ เนาะ เออ หึ่นเบิดเนาะ น้ำมูกน้ำมันให้เด้หน่วยเทิงนั้นก็แม่น เออ น้ำมันก็หึ่น น้ำมันแพง ค่าแรงฮะ ยังส่ำเก่า จักละเว้านี่เลย มึงก็ผู้พี่น้อง ขายของก็ยังเหมือนเดิม เออ ขายของก็หมากแตงกะถุงละ 10 บาทคือเก่า บ่เด้ ขายแพงก็ ขายแพงเขาไม่ได้ซื้อ บัดน้ำมันพอแพงก็เอ็นเด้อ ซื้อรถยนต์เนาะ เออ มันอยู่มีได้เด้ มันมีแม่นเกณฑ์เนาะ มันก็จำเป็นแหละ ล้อได้วะ เออ จำเป็นแล้วเนาะไอ้โจ๊ก จำเป็นต้องได้เติมแล้ว ลิตรละ 100 ก็ได้เติมแล้ว แล้วเอารถมาอยู่มันก็มีแม่นแนวเฮ้ย แม่นบ่ นี่ โอ้ แต่ละหน่วยพอได้กินพี่น้องเอ้ย กินกับลาบกับก้อย พุ้นเนาะ เออ เพิ่นกะปลูกแล้วกะมีตลาดมารับเนาะ มีแม่ค้ามารับ หรือว่าไปเลาะขายนำบ้านหั้นนะพี่น้อง มึงก็ผู้หมากแตง ดกเด้พี่น้องเอ้ย ดกเด้ มีแม่นมีดกเด้ ถือว่าโอเคอยู่ สำคัญนั่น เก็บพอได้ขาย กินละ อึ๊บ อากาศร้อนช่วงนี้นะพี่น้อง ร้อนหลายคนก็กิน โอ้ย มันอันนั้น เอามาใส่กระตาก่อน เอาเนาะ บละ เดี๋ยวนี้ นี่ ขายเป็นกิโลบ่นี่ ฮะ ขายเป็นกิโลบ่นี่ขายได้ ขายเป็นจักสิขายหน่อยเด้อ เสื้อถุงติ โลละ 7 บาท เออ 6 บาท โลละ 6 บาท 7 บาท นี่ นี่พี่น้อง เอาดู เออ ถุงกับโลกับส่ำกันหั่นล่ะ ก็มันถุงละกิโลบ่ เออ ถุงละ 10 โล อ๋อ เป็นถุงใหญ่นะบ่ เออ ถุงใหญ่นะนะ เป็นถุงใหญ่ ถุงละ 10 โล เพิ่นก็ส่งคือกันนะพี่น้องเอ้ย นี่ ส่ำนี่นี่ขายดีอยู่ อันแนวอื่นละเริ่มหื้นหมดแล้ว แต่หากอันราคาของเกษตรกรนี่ก็แล้วแต่เขาละเว้าเอาหั้นนะ มันเพิ่นเลยก็หื้นหมด ขึ้นแพงโพดหั่น เดี๋ยวกะน้ำมันหื้นละ แนวอื่นหื้นหมด แต่ว่าสินค้าเกษตรหั่นยังส่ำเก่า อันนะพี่น้อง เออ จักละเว้าในเลยแหละ เอ้า แล้วแต่มันละเป็นไป วิถีชีวิตเกษตรกรบ้านๆ เฮากะ อย่าเหยียบอันนั้นมันเด้อ หาอยู่หากินไปประมาณนี้แหละพี่น้องเอ้ย พอได้กินเสื้อปะนี่ก็เอา เพิ่นเว้า พอได้กินเสื้อปะ พอได้ มีได้อยู่แต่ซื้อหั่นนะ เกษตรกรบ้านเฮามีได้อยู่แต่ซื้อได้พี่น้อง เฮ็ดเบิด หลังจากที่แล้วข้าวแล้วน้ำกะลงเสื้อมะขิด หรือว่าพริกขายเมล็ด เบิดมะขิดกะปลูกมะแตง พอได้กิน อันนะ ดีกว่าบ่มีเวเฮ็ดเพิ่นว่า คันนอนอยู่แต่ซื้อเสียเยา มีได้ได้ แม่นบ่ไอ้โจก นอน อะไร เอ้ย โจกปลูกมะแตงอย่างเดียว ไอ้โจกเรา บ่ได้โอนแนวอื่นแล้วว่านะ ปลูกมะขิดมะแตง อยู่นำไฮ่นำโซน ไปตามภาษาเรา สำบายเจอ เพียงนี้หนึ่ง เออ รอบนี้นะสูงสิท่วมหัวเลย รอบนี้มันงาม เออ รู้สึกว่าดินมันได้ปุ๋ยมันดี ดินได้ปุ๋ยดีมันก็งามเลยเนาะ เออ บ่ได้พี่น้อง เก็บข้าวเดียวได้นี่ เอาเนาะ แล้วเต็มกระต่าแล้ว เบิ่งพี่น้อง เต็มกระต่าแล้ว ถ้าเฮามีอันเก็บสดๆ ขายคู่มื้อในนี้มันก็ เว้าง่ายก็ของมีค่าตลาดมันก็โอเคอยู่แล้ว มันก็เต็ม อันนี้เป็น ตัวนี้เป็น เดี๋ยวเรียนมาให้พี่น้องเบิ่งก่อน อันนี้เป็นเบี้ยเมล็ดพันธุ์ที่เพิ่นกำลังทำการเพาะนะพี่น้อง อันนี้เพาะเรียบร้อยแล้ว ออกแล้ว อีกประมาณ 3-4 มื้อ เพิ่นก็ละลงใหม่ เว้าง่ายกับปุพุ้นนะ มันจะมีอีกขางที่เพิ่นแต่งไว้ มีให้มันขาดตลาดนะ เออ อีก 2 มื้อก็ลงดินได้ เบี้ยตัวนี้ แล้วก็ปุหมุนเวียนนะพี่น้อง หมุนเวียนอยู่ในนี้แหละ น้ำมันละหึนนะเลย ค่าแรงละเป็นนะเลย กะอยู่นำโซนนี่แหละ เราเอา มีแต่ไปสิเลย ไปแป๊บเดียวนึง เออ เอาไป 20 ถุง หลังจากเขาออกจากหั่นเจ้ากะ เขาก็ไป ไป บ่ เอาเดี๋ยวน้อยๆ อย่า มัน คันเฮาได้มีสินค้าแบบนี้ขายหมุนเวียน มีรายได้คู่มื้อ มันก็มีอดนะ อยู่บ้านเฮาก็ดี เออ พอได้ซื้อกินนี่แหละ เออ พอได้ซื้อกับข้าวกับน้ำนี่แหละ พอได้ซื้ออัน เงิน เออ แม่น เงินมีได้อยู่เกิด มันมีได้อยู่ไกล มันอยู่นำเฮานี่ เขาเฮ็ดได้บ่ เออ อยู่บ้านเฮาก็พอได้แก่หั้นนะ เออ อันนี้แม่นความเพิ่นเด้อพี่น้องเอ้ย เพราะว่าอยู่บ้านโนนจันทน์เนาะ ปีกายนี้เขาขายใน ขายเมล็ดพันธุ์นะ ได้เป็นล้านเงิน เขาไม่ได้ได้น้อยได้ เขาอีตาเพิ่นว่า เฮ้ย ตาป้อมบ่ เอาตาป้อมได้เป็นล้านเลยปีกายเนาะ ปีนี้การซุ่มขายอันในพริกกัด เอ้า แต่ละคนก็กำไรหลัก 2-3 แสนละปีนี้ ภายในระยะ 3-4 เดือน เขาเจ้าได้ อยู่บ้านเฮานี่เด้พี่น้องเอ้ย มีได้ไปสิเลยหั้นนะ ข้างหลังเด้อ อันนี้ก็เป็นบรรยากาศยามเช้าๆ ผู้ข้ามาถ่าย ที่จริงแล้วก็ไม่ได้ตั้งใจมาถ่าย ก็คือมาซื้อหมากแตงไปในงานเนาะ บุญแจกข้าวหลานชายผู้ข้านี่ล่ะ ก็เลยได้ถือโอกาสถ่ายคลิปวิถีชีวิตเกษตรกร เว้าง่ายก็คนรากหญ้าบ้านเฮา ปันพี่น้องเอฟซีได้เห็นได้เบิ่งได้ชม ว่าบ้านเฮาอยู่ในเลอในภาวะที่ข่าวทั่วโลกเนาะ กำลังกัดหูกัน เว้าง่ายก็ดี มีว่าละเป็นทางพุ้นละ ทางตะวันออกกลางพุ้นละเนาะ เขากัดหูกัน และก็ส่งผลกระทบมาบ้านเฮา มีว่าละเป็นเรื่องน้ำมูกน้ำมัน หลังจากที่น้ำมันขึ้น ต่อไปพาเลทที่จะตามมาก็คือ สินค้าอุปโภคบริโภค ผง สบู่ ยาสีฟัน มาม่า ปลากระป๋อง แป้งนัว น้ำยาปรับผ้านุ่ม น้ำยาถูพื้น ขึ้นหมดต่อไป ปฏิเสธไม่ได้หั้นนะ แต่ว่าวิถีบ้านเฮากะยังอยู่คงเดิม เกษตรกรกะยังพากันทำมาหากินได้คือเก่า แต่ว่าสิ่งที่มันสำคัญที่สุดก็คือ สินค้าเกษตร มันมีแต่แพง มันมีแต่ขึ้น มันขายแค่พอได้กินเสื้อผ้าหั้นนะ เอาเว้าง่ายๆ ก็คือ น้ำมันลิตรละ 50 แม่นอยู่ดอก โอเคเนาะ หลายคนว่า เอ้ย มันไม่ถึง เขาติดป้ายหน้าปั๊ม น้ำมันลิตรละไม่กี่ เอ้ย อะไรนะ ไอ้ 40 กว่าบาท มันจะ 50 ได้ยังไง โอ้ย อันนั้นมันเป็นแค่ ไอ้ เขาเรียกว่า มันเป็นแค่ป้าย แต่ถ้าเฮาไปปั๊มน้อยๆ นะ ขอโทษ ปั๊มย่อย ปั๊มเพิ่นนะ ผมไปซื้อมาแล้ว ลิตรละ 50 บาท ก็คือกันกับลอตเตอรี่เนี่ยพี่น้องเอ้ย อย่าเว้าคักหลาย ลอตเตอรี่ใบละ 80 บาทเพิ่นว่า ห้ามขายเกินราคา มีโทษตามกฎหมาย หูขี้ ผู้ขายอย่าหานเซอแบบนี้ เขามาขายมีแต่ใบละ 100 เขาบอกว่าถ้าจะได้ใบละ 80 น่ะ ไปซื้ออยู่พุ้นกองสลากพุ้นเขาว่าหั้นนะ มันแม่นความเห็น ฉะนั้นแล้วเฮา โอเค พี่น้อง หลังจากที่เก็บมาได้ก็ทำการเทใส่กระสอบ คือกระสอบ กระสอบมันถุงปกติเพิ่นว่าเนาะ เทใส่กระสอบ พุ้นอะ แป๊บเดียว ขึ้นตะสิง น้องเอ้ย ผู้ 7 โลแล้วนะนี่ โอ้ 7 กิโลแหละผู้ พี่น้อง พุ้นอะ เบิ่งเอา แตง สวยสดงดงาม ขณะนี้ไอ้โจ๊กกำลังย่างมาจับถุง ย่างไวๆ แน่ อ้าว ไอ้โจ๊กสายบู๊ จะกินแล้ว วัยรุ่นบ้านโนนนะพี่น้อง จะ 10 แล้วนะ เฮ็ดถุงละ 10 กิโลเพิ่นว่า อันเดพี่น้อง เบิ่งเอานะ 10 โล 10 โลครึ่ง อ้าว อ้าว ถุงละ ไป ถุงละ 10 โล ไปเลย 10 โลแล้วแน่ๆ มาเท มาเท คือคันมันมีอันนั้นก็เอา โอ้ สั่งแล้วจั่งเอามาเทโฮมมันถุงเดียวก็ได้ คันมันหมดถุงก็ดี เออ มันมีถุงก็ดี ปึ๊บ ได้จักโลนะ เก้า 9 กิโลนะ เดี๋ยว 8 โลครึ่ง จับ จับอีก จับอีก จก จับอีก มันละกระโดด มันละกระโดด เออ จับอีก เออ เทลง พอแล้ว เออ เดี๋ยวฮอด 10 เลย 10 ปลายแล้ว ผู้ โอ้ เดี๋ยวนะ โจกเองนะ เตะพร้อม ตายแล้ว มึงจะปีนบ่ ตีนหื้น ตีนหื้นเอา โอ้ย แตกเลยว่ะ มัน เดี๋ยวมันจะปีนเนาะ โจก ตีนลัดแล้วแหละเนาะ อุ่นบ่ ลัดเลย โอเค โอเค มันจะปีนกัน โอ้ย เขาเรียกว่าความรู้สึกมันไวเนาะ งัดตีนลัดแล้วแหละเนาะ เอา เทอีก เทอีก มันละได้จักกิโลพี่น้อง เพราะว่ามื้อนี้ก็คือผมเว้าหั่นแหละ เอาแวะมาซื้อหมากแตงเมืองาน งานบุญแจกข้าวหลานชายทางบ้านเกิดผู้ข้าพุ้นแหละ อันนี้ 5 โลพอดี เป็น 25 กิโลนะ 25 กิโล เป็นเงินจักบาทบัดนี้ เอาไล่ดูเสียว โย ไล่เลย โลจักบาท โลละเจ็ด ฮะ ร้อย ฮะ จักโทรศัพท์อยู่เฉย เออ ก็มี โอ้ สอง ไอ้ 140 กับอีก 5 35 175 ประมาณนี้แหละ มีได้ลงได้หลายไปเลยพี่น้อง อะเด สวนเพิ่นกะเด น้อยๆ หอมๆ เจ้าของสวนเพิ่นก็กำลังนั่งจึงกินข้าวหวานบ่ กินเพิ่นเหลือแต่เดิกแท้ อ้าว สิได้เบิ่งดู โอ้ กินข้าวหวานแต่เดิกได้พี่น้องเอ้ย หั่นน่ะ สวนเพิ่นก็ดีพี่น้อง หลังจากที่ อันนี้ก็เป็นสวนพริกเนาะ ส่วนพริกขายในที่ผู้ข้าเคยได้มาถ่ายคลิปปันพี่น้องเบิ่งนั่นแหละ ก็โอเคครับผม ก็ถือว่าเสร็จสิ้นในเรื่องของมะขิด ส่วนนั้นก็จะเป็นส่วนมะเขือเทศขายเมล็ดที่ผมมาถ่ายปันพี่น้องเบิ่ง ถือว่าโอเคเนาะพี่น้อง 175 โอ้ ก็ 55 นะ ก็แถมให้เลยเด้อ เออ ก็เอาหื้ออันซื้อซาเล้งแล้วก็ไปส่งแหละ ลุงดุยเอาเมือไม่ได้ พอดีเมือเอาเงินนำมันยายเตี้ยนำ มีถือเงินมานำได้ มาโลดหั่นนะพี่น้อง อันนี้ เออ โอ้ แตงก็ดี ฮะ โอ้ งามงามพี่น้องเอ้ย แตงสดๆ นะ เก็บจากสวน กินกับก้อยกับลาบ โอ้ คัก ราคาก็ไม่ได้แพงพี่น้องเอ้ย พออยากพอกินบ้านเฮานะ ซื้ออยู่ซื้อกินได้สบาย มีต้องคิดเพิ่มมากมายหั่นนะ โอเคเนาะพี่น้อง สำหรับคลิปนี้กะยาวมาพอสมมาพาควรเนาะ ผู้ข้าขออนุญาตบาดคำ จบคลิปลงส่ำนี้ ก่อนจบขอพี่น้องป้องปายคู่คนเนาะ อยู่ดีมีแฮง กินข้าวแซ่บนอนหลับ ความเจ็บมีได้ ความไข้มีหื้อมี คุณพระรักษา เทวดาคุ้มครอง หาเงินได้มันๆ กันคู่คนเนาะพี่น้องเนาะ อดเอาเนาะพี่น้อง เอ็ดแนวเลย สภาพเศรษฐกิจมันก็เป็นไปตามกลไกของโลกเนาะ ในเมื่อโลกมันมีปัญหา น้ำมันมันก็มามีได้ มันก็เป็นเรื่องปกติหั่นแหละ เฮาก็ถือว่าอยู่ไป อยู่กันไป หากันไป มีวิถีชีวิตแบบเลอที่ละพยุงชีวิตเฮาให้อยู่รอด เฮาก็เอ็ดไป อยู่บ้านเฮาสมันมีอึดดอก แนวอยู่แนวกิน น้ำอยู่ในหนองก็มีปลา ข้าวอยู่ในนาก็พอได้กิน พออยู่พอกินอยู่บ้านเฮา แต่ก็อีดูแต่พี่น้องผู้ เขาเรียกว่ามนุษย์เงินเดือนเนาะ อยู่ในสังคมที่เขาเรียกว่าอยู่ในเมืองในนาเนาะ แต่เขาก็มีอึดเงินเด้เนาะ มีอึดเงิน เพราะว่าหาเงินได้ไง แต่ว่ามันสำคัญว่า หาเงินได้แล้ว ถ้าเกิดมันมีแต่ผู้ไปขายเฮ้อเด้อจ้ะ โอ้ย ถ้าเรามีตังค์ มันก็มีคนเอาไปขายให้อยู่ดอก โย มันขายได้มีแต่น้ำมันเซอร์โรดไป มันเอาไปได้บ่สั้นอะนะ เนาะ ทุกสิ่งทุกอย่างมันเป็นเรื่องที่สำคัญเนาะ ถ้าว่าไม่มีการขนส่งสินค้าเกษตร โอ้ย ข้าวเต็มอยู่โรงสีอยู่พี้ นครพนมพี้ เอาน้ำมันบ่มีเซอร์โรด เอาไปส่ง มันก็มีได้ แม่นบ่พี่น้อง จากนั้นแล้วก็สู้ๆ กันไป มีแต่เป็นแต่บ้านเฮาดอก เป็นกันทั่วโลกเนาะพี่น้องเนาะ สำหรับคลิปนี้ขอบคุณมากมาย บ๊ายบายครับผม พบกันใหม่คลิปหน้าครับพี่น้อง